సో ఈ మొక్క మాత్రం కాస్త టైం తీసుకుంటుందనే చెప్పాలి. సో ఇక్కడ ఒక 5 రోజెస్. అండ్ నెక్స్ట్ రిమైనింగ్ మన 2 రోజెస్ వచ్చేసి, ఇది వచ్చేసి మన ఎల్లో రోసు. అండ్ ఈ వర్షాకాలం కదా, కొంచెము ఈ బ్లూమింగ్ అయితే వస్తుంది కానీ కాస్త ఏదో తేడాగా ఉందండి. వీటికి కూడా ఎక్షల్ పౌడర్ కానివ్వండి, తర్వాత ఆనియన్ పీల్ ఆఫ్ వాటర్ అవన్నీ కూడా నేను మళ్ళీ వేస్తాను. అందుకే ఈ మధ్య కొంచెం వర్షం ఎక్కువ అవుతుంది కదా, సో అప్పుడు చూసిన ఈ సాయిల్ అనేది వెట్గానే ఉంటుంది, అందుకని పెద్దగా వేయట్లేదు. బట్ దీనికోసం ఫర్టిలైజర్ ఎలా తయారు చేయాలి ఏంటి అన్నది కూడా నేను మీకు చూపిస్తాను. అండ్ నెక్స్ట్ ఇంకొకటి ఫైనల్గా మన 12th రోజ్ వచ్చేసి ఇక్కడ ఉందన్నమాట. ఇది వచ్చేసి మన వైట్ రోజ్. ఎప్పుడు పూసినా గుత్తులు గుత్తులుగా పూస్తుంది. సో చూస్తున్నారు కదా, ఇక్కడ మొగ్గలు గుత్తులు గుత్తులుగా ఉన్నాయి. సో ఫైనల్గా గ్రాఫ్టింగ్ చేసిన తర్వాత మనకి కంప్లీట్ ఈ రోజా మొక్కలు మళ్ళీ కొత్త చిగుళ్ళు వచ్చి బ్లూమింగ్ స్టార్ట్ అవ్వడానికైతే ఒక